আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। আপনারা যেরা দেখবা আমার লাইভটা, লাইভর যে হেডলাইন আছে, দেখে অবশ্য আপনারা বুঝতা পারবা জিনিসটা কিতা লাগি আইছি। তো আপনারা, আমরা বিশেষ করি লন্ডন যেরা আছইন, তারা মানে অবগত করার লাগিয়া এই লাইভটা করতাম। বিশেষ করিয়া যেরা আমরা হালাল শপো যাই, আমরা বাঙালি হালাল শপো গিয়া আমরা হালাল বাজার করি, তারার উদ্দেশ্য করিয়া যেরা লন্ডন থাকইন। তো গতকালকে আমি গেছিলাম লন্ডন হালাল শপ, বড় একটা হালাল শপো গেছিলাম। নামটা এখন কইরাম না, ইনবক্সো যদি জানতা চাইন তে কইবা, আমি জানাইমু ইনশাল্লাহ। তো যাওয়ার পরে প্রচুর অনেক শপিং করছি, বাজারর ঘরর খরচ করছি, খরচ খরচ করিয়া। আর আসলে আমরা যেরা যাই বাজারো শপিং শপো যাই, কেউ আসলে আমরা ওজন সম্পর্কে দেখি না, বা ওজন কত, কে কতটুকু দের না দের, তারা এটা কেউ আমরা জানি না বা জিকাই না, বা মাপিও না আমরা। তারা যে মাপিয়া দেয়, আমরা লই আই, সব লই আই। আমি নিজেও আনতাম, কোনোদিন এটা মাপছি না। কালকে যাই হোক, হালাল শপো গেছি, একটা বড় একটা শপো গেছি, গিয়া আমি অনেক খরচ করছি। আর হাফ ভেরি একটা মানে অর্ডার দিছি, কিরকম, 20 কেজি একটা ভেরি অর্ডার দিছি, হাফ ভেরি। তো দেওয়ার পরে তারা কাটি কুটি আমার তারা দিছে, ব্যাগো ভরি দিছে। আমি ব্যাগো থাকি লইয়া যাই, আমার গাড়ি যখন তুলি, তখন দেখলাম আমার একটু সন্দেহ লাগলো যে ওতে তো 20 কেজি ওজন তো আর অইতে পারে না, তো কম লাগে তাহলে ওজন। তো আমি আবার ঘুরিয়া তারা দোকানো গেছি, দোকানো গিয়া দেখলাম যেন ওজন করি দিছলা, এনরে না দিয়া আমি আরো জনরে দিলাম, তান বাড়ি অবশ্য আমরা মৌলভীবাজার। তানরে কইলাম, "ভাই, আমার মিট কান দিয়ে করউক্কা চাই, আপনারা এই ওজন করউক্কা চাই আবার।" সেটা আমি ওজন করলা, ওজন করিয়া কইলা, "ভাই, ইখান তো 12 কেজি ওজন।" তে আমি বললাম, "ভাই, 12 কেজি, স্টিকারো তো লেখা আছে 19 কেজি, 19.25, অর্থাৎ 19 কেজি 250 গ্রাম। তে ইনো 12 কেজি অইবো ইতার লাগিয়া।" তখন তাইন তো একটু মানে স্টপ অই গেলা, কইতে কিচ্ছু মাততা চাইরা না, মাততা পারে না। তে আমারে শেষ পর্যন্ত কইলা কি যেন, "ভাই, মনে হয় আমরা যে ফ্যাট উট ফালাইছি, ফ্যাট উট ফালাইছি, ওটাই মনে হয় কমি গেছে।" তে আমি কইলাম যে, "ভাই, 7 কেজি কমি যিতো নি এর লাগিয়া। ফ্যাট ফাট ফালাইলে ঠিক আছে, ফালাইতা তো অবশ্যই, বা 7 কেজি কমার কথা তো নায়।" কইয়া একটু তর্ক করলাম তার লগে। করার পরে তাইন কইলা, "তে আমরা ম্যানেজাররে মাতিলাইতা।" তে গেলাম, 15 মিনিট অপেক্ষা করলাম, ওই যে ম্যানেজারর গেছে গেলাম, ম্যানেজারর রুমো, তিন তালা তান বওয়াত গিয়া গেলাম, তে গিয়া ম্যানেজাররে জিকাইলাম, যখন কইলাম, সমস্যা, মৌলানা কইলাম, তানরে দেন ভাই, এই ঘটনা। বাট আমি প্রথম গেছি তারা শপো আজকে, কালকে। তো তারা কইলা, তাইনও কইলা, তাইনও দেখি তাইন সময় জব্দ অইতা লাগিয়া কইলা, "না, ঠিকই আছে, কেউ ইখান মানে চুরি করছইন না। তো আপনারা যে হাফ ভেরি দিছইন, হাফ ভেরি আমরা কিতা করছি, ফ্যাট ফালাইছি, চর্বি ফালাইছি, চর্বি ফালানির পরে যে ওজন অইছে, ও ওজন আপনে মাল।" তে আমি বললাম, "ভাই, ঠিক আছে, চর্বি যাইতো কি পারে যাইবো, অবশ্য যাইতো, কিন্তু 7 কেজি তো কমার কথা নায়, 7 কেজি তো কমার প্রশ্নই উঠে না, একটা হাফ ভেরিত 7 কেজি ফ্যাট থাকবো কিলা?" তা কইয়া অইয়া তারার লগে বাক্কা জিগু করলাম, করার পরে তারা যে না, তারা এগ্রি অইলা না, তারা কইলা যে তারা রাইট। তারা চিন্তা করলাম যে সামনে মাইডাঙ্গা করা, তারা সিলেক্ট করিয়া সামান্য দিয়ে লইয়া আর কিতা করতাম, আমি আইছি বুঝছি নি। তো আমি আপনারা সবার প্রতি অনুরোধ করলাম যে আপনারা যেরা আমরা লন্ডন থাকি, আমরা ইউকে থাকি, আমরা হালাল শপো যাই, বাঙালি খুব মনে করিয়া যাই আমরা হালাল খাওয়ার লাগিয়া, ঠিকই আছে। কিন্তু আপনারা বিশেষ করি যখন মিট চিকেন দিবা, ওজনে আনবা, আপনারা ওজনটা চেক করি আনবা যে কতটুকু ওজন আপনারা আনরা, কতটুকু অর্ডার দিছলা। এটা আসলে খুব দুঃখজনক ব্যাপার, কারণ আমরা মুসলমান, একটা মুসলমান দোকানো গেছিলাম, আর এভাবে ওজন কম দিয়া তারা আসলে তারা টেকা বানার, বুঝছেন নি? তো আপনারা সবাই সতর্ক থাকবা, বিশেষ করে ইউকের মানুষ যারা, আমরা ইউরোপে যারা আছি, যারা আমরা হালাল খাওয়ার লাগি হালাল শপো যাই, তো তারা আমরার লগে ওভাবে প্রতারণা করের, করিয়া যার আগে থাকি। কারণ আমি কোনোদিন মাপছিলাম না, কালকে হঠাৎ করে সন্দেহ হওয়ার কারণে আমি মাপছি।